తెలుగు రాష్ట్రాల్లో బర్డ్ ఫ్లూ ప్రభావం లేకపోయినప్పటికీ వచ్చిన వదంతులతో పౌల్ట్రీ పరిశ్రమ ఒక్కసారిగా కుదేలైపోయింది. తగ్గిన కోడి మాంసం, గుడ్డు ధరలతో రైతులు నష్టాలు ఎదుర్కొంటున్న ప్రస్తుత పరిస్థితుల్లో ప్రభుత్వ ఆదేశాల మేరకు అప్రమత్తమైన పశుసంవర్ధక శాఖ అధికారులు ప్రజల్లో అవగాహన పెంచే కార్యక్రమాలను చేపట్టారు. మన దేశంలోని కేరళ, కర్ణాటక, మహారాష్ట్ర, మధ్యప్రదేశ్, బీహార్, హిమాచల్ ప్రదేశ్ రాష్ట్రాల్లో ఫ్లూ లక్షణాలు కనిపించినప్పటికీ ఆంధ్రప్రదేశ్లో ఎక్కడా వాటి జాడ లేదన్నారు. కోడి మాంసం బాగా ఉడికించి తినడం వల్ల వైరస్ ఉన్నా చనిపోతుందని, ప్రజలెవ్వరూ ఆందోళన చెందాల్సిన అవసరం లేదంటున్న కడప జిల్లా పశు వైద్యాధికారి రాంబాబుతో మా ప్రతినిధి మురళి ముఖాముఖి. దేశంలోని వివిధ రాష్ట్రాల్లో బర్డ్ ఫ్లూ ప్రభావంతో చాలా ప్రాంతాల్లో కూడా ఆందోళన వ్యక్తమవుతోంది. అయితే ఈ బర్డ్ ఫ్లూ ప్రభావం కడప జిల్లాలో ఏ మేరకు ఉంది, కోళ్ళు వివిధ రకాల పక్షులపైన దాని ప్రభావం ఎలా ఉంటుందనే దానిపైన మనతో మాట్లాడడానికి పశుసంవర్ధక శాఖ డాక్టర్ రాంబాబు గారు మన దగ్గర ఉన్నారు. ఆయన అడిగి మరిన్ని విషయాలు తెలుసుకుందాం. సార్ చెప్పండి, ఈ బర్డ్ ఫ్లూ ప్రభావం మన జిల్లాకు వచ్చేటప్పటికి ఎట్లా ఉంది? ఇది కోళ్ళపైన లేకపోతే ఇతర రకాల పక్షులపైన ఎలాంటి ప్రభావం చూపేటువంటి అవకాశం ఉంది? ఈ బర్డ్ ఫ్లూ అనేది మనకు ఇప్పుడు ప్రస్తుత కాలంలో మనకు చాలా రాష్ట్రాల్లో మనకు నమోదైనది. దీనివల్ల పౌల్ట్రీ రంగానికి ఒక విధమైన తీవ్ర నష్టం అని తెలుసు. మన రాష్ట్రంలో అయితే అటువంటి పరిస్థితులు అయితే మనకు ఎటువంటి రిపోర్ట్స్ అయితే మనకు లేవు. కానీ ప్రజలను అప్రమత్తం చేయడానికి ప్రభుత్వం వచ్చేసి తగిన చర్యలు ఆల్రెడీ తీసుకుంటూ ఉంటుంది. కోళ్ళనే కాదండి, పావురాలు కానీ లేదంటే గిని కోళ్ళు అంటారు, సరే కంజూపెట్లు అంటారు. సో ఇది పక్షులకు ఏవైనా పక్షులు ఉన్నట్టుండి ఒక 48 గంటల్లో ఎక్కువ సంఖ్యలో చనిపోతే కనుక మనము దాన్ని కొద్దిగా సస్పెక్ట్ చేసుకోవడానికి అవకాశం ఉంటుంది. కోళ్ళల్లో కావచ్చు, పక్షుల్లో కావచ్చు, ఈ బర్డ్ ఫ్లూ లక్షణాలు ఎట్లా ఉంటాయి అంటే ప్రజలు ఎట్లా గుర్తించాలి, దానికి సంబంధించి నివారణ చర్యలు ఎట్లా తీసుకోవాలి? ముఖ్యంగా కోళ్ళల్లో వచ్చేసి H5N1 అంటారండి. ఈ స్ట్రెయిన్ అనేది దీంట్లో 2 రకాలుగా మనకు బర్డ్స్లో కనిపిస్తాయి. ఒక్కసారిగా ఉన్నట్టుండి ఒక 48 గంటల లోపల బర్డ్స్ ఉన్నట్టుండి చనిపోతాయి. అట్లా కాకుండా ఇంకొకటి ఏంటంటే ఈకలు ఎక్కువగా రాలిపోతూ ఉంటాయి, చల్లా చెదురుగా పడి ఉంటాయి. మొదటి లక్షణంగా ఎక్కువగా ఈకలు రాలిపోతాయి. తర్వాత వచ్చేసి ముక్కు నుంచి నోటి నుంచి స్రావాలు అనేవి ఎక్కువగా కారుతూ ఉంటుంది అన్నమాట. సో ఈ విధమైన లక్షణాలు మొదటగా మనం గుర్తించిన 48 గంటల లోపల చనిపోవడం అనేది మనకు జరుగుతుంది సార్. మన జిల్లాకు వచ్చేటప్పటికి అంటే బర్డ్ ఫ్లూ లక్షణాలు కూడా ఎక్కడా కనిపించట్లేదు. అయితే ప్రభుత్వం ఆదేశాల మేరకు మీ శాఖ తరపున ఎలాంటి ముందస్తు చర్యలు చేపట్టబోతున్నారు? సార్, మన ప్రభుత్వం తరపున ఆల్రెడీ పశుసంవర్ధక శాఖ నుంచి ప్రతి పౌల్ట్రీ ఫామ్కు అక్కడ దగ్గరగా ఉండే పశు వైద్యాధికారి పోయి సందర్శించి ఈ లక్షణాలు ఏమన్నా ఉన్నాయో లేదో అనేది వాళ్ళు తెలుసుకుంటున్నారు సార్. ప్రస్తుతానికైతే ప్రతి జిల్లాలో ప్రతి చోట వచ్చేసి పశు వైద్యాధికారులు వచ్చేసి ఇది అత్యవసర నిమిత్తంగా తీసుకొని పౌల్ట్రీ ఫారాలను సందర్శించి రిపోర్ట్ వచ్చేసి నెగిటివ్గా ఇవ్వడం కూడా జరిగింది సార్. కోడి మాంసం తినే వాళ్ళు ఎక్కువగా ఉంటారు మన జిల్లాలో చూస్తూ ఉంటే. అంటే వారికి మీరు ఎట్లాంటి సలహా సూచన ఇస్తారు? మన దేశంలో బర్డ్స్లో రిపోర్ట్ అయింది, కానీ మనకు ఫ్లూ కలిగిన వ్యక్తి అనేది మనకి ఇంతవరకు రిపోర్ట్ కాలేదు. కాబట్టి ప్రతి ఒక్కరు వచ్చేసి చికెన్ను హ్యాపీగా తీసుకోవచ్చు. ఎందుకంటే ఈ చికెన్ను మనకు వచ్చేసి మంచి ప్రోటీన్ అండి. మనకు దొరికే అవైలబుల్ ప్రోటీన్లలో మంచిగా చాలా స్పీడ్గా మనకు దొరికే ప్రోటీన్ ఇది ఒకటే. చాలామంది ఏంటంటే అదొక అపోహతో చాలామంది చికెన్ తినడం అనేది తగ్గించారు. కానీ మన దగ్గర అంటే మిగతా కంట్రీస్లో కొన్ని చోట్ల ఏంటంటే హాఫ్ బాయిల్డ్ అంటారు, అంటే సరిగ్గా ఉడికినీయకుండా తింటూ ఉంటారు. దానివల్ల వాళ్ళకి సోకే అవకాశాలు ఉంటాయి అక్కడ ఒకవేళ ఉంటే కనుక. మన దగ్గర ఏంటంటే మన వంటలు చేసేది 70 డిగ్రీల సెంటీగ్రేడ్ కాదని మన వాళ్ళు ఖచ్చితంగా 100 డిగ్రీల సెంటీగ్రేడ్ దగ్గర ఉడికిచ్చి చేస్తే ఆ వైరస్ అనేది చనిపోతుంది. సో దానివల్ల మనం ఎటువంటి ఇబ్బంది పడాల్సిన అవసరం లేదు. కాబట్టి యజమానులు చికెన్ తినే వాళ్ళకు ఆ అపోహ తగ్గించుకొని ఎప్పట్లాగే హ్యాపీగా చికెన్ అనేది తినవచ్చు. ఇది డాక్టర్ రాంబాబు గారు చెప్తుంది. అయితే కడప జిల్లాలో ఇప్పటి వరకు కూడా బర్డ్ ఫ్లూ లక్షణాలు ఎక్కడా కనిపించడం లేదని, అయితే ప్రజల్లో మాత్రం అపోహ ఉందని. చికెను, కోడి మాంసం తినే సమయంలో తప్పనిసరిగా బాగా ఉడకబెట్టినటువంటి కోడి మాంసాన్ని గుడ్లు తీసుకోవాలని, ఇప్పటి వరకు ఎలాంటి ఫ్లూ లక్షణాలు జిల్లాలో కనిపించలేదని, పూర్తి స్థాయిలో దీనిపైన అప్రమత్తంగా ఉండామనేటువంటి అభిప్రాయం డాక్టర్ రాంబాబు గారు వ్యక్తం చేస్తున్నారు. కెమెరామెన్ జగదీష్తో మురళి, ఈటీవీ న్యూస్, కడప.